ডাক্তার অকল সব বাটপার, ইতার বালা সার্টিফিকেটও নাই। আইলেও আমরা করে কিতা জানি, যখন তার অনো খালি, অনো খালি দিলেই ওটা তারাইয়া বিল তুললো আমরা 70-80 হাজার। আমার যে খুব, আমার তো দুইটা নাতি। বাপ মরলে কুলায়, মা মরলে কুলায় না, ইটা জানি তোমরা মমির উপর দিতা। এই বাচ্চাইন্তে মা বলিয়া কারে ডাকতো? এই বাচ্চাইন্তে মা বলিয়া কারে ডাকতো? তোমরা তারা ও সাংবাদিক, দেশর হকলর গেছে আমার অনুরোধ, যে ডাক্তারগু আছে, ও ডাক্তারগু আমার মরার লগে দিতে, ও ডাক্তারগু আমার চিনাই দিতে। আমি তার জীবন নষ্ট করি দিব। এতে আমার ফাঁসি অই যাউক না, আমার মাংস কুত্তা বিলাই খাই দিব। আমার বাড়ি ওয়ারো দক্ষিণ সুরমা আদ্রাই। ডাক্তার অকল সব বাটপার, ইতার বালা সার্টিফিকেটও নাই। আইলেও আমরা করে কিতা জানি, যখন তার অনো খালি, অনো খালি দিলেই ওটা তারাইয়া বিল তুললো আমরা 70-80 হাজার। রুশি হারাইলো আমরা আইছি, হারিয়া 3 লাখ ছাড়বা, আমরা পয়সা আছে নি না, কিন্তু ভিক্ষা করি লইয়া আইছে না, এটা হিসাব নাই। তারার টেকার দরকার। আমার সমাধান দেখুত কুনতা নাই, ও ডাক্তারগুলো লগে লিতে মরার লগে, আমি নিয়া তান্ডে কাম করি। আর মানুষ, হ্যাঁ? সন্ধ্যা পর্যন্ত ভালো, সন্ধ্যা পর্যন্ত সবাই ভালো, আমার সাথে কথাবার্তা হইতে সব হইছে। সন্ধ্যা পরে জ্বর উঠছে, তারা গিয়া আপনার অ্যান্টিবায়োটিক ইঞ্জেকশন মারে, আমি ধরছি, ধরার পরে আমি উঠে গেলাম, এখন আমার রুগী অচেতন, আমার রুগীর অবস্থা খারাপ, তোমরা যে অ্যান্টিবায়োটিক মারা, এই রুগীর শরীরে কন্ডিশনে যারবো নি? আমি ইন্টার্নিরে জিজ্ঞাসি, ইন্টার্নি আইছে, ইন্টার্নি কয় আমরা বুঝিয়া এগুলা দিছি, উঠিয়া কয় আমরা এগুলা বুঝিয়া দিছি। তখন আমি তর্ক করছি, আমি কইছি না, তুই দিতে পারতে না, আমার রুগীর অবস্থা খারাপ, আমার রুগীয়ে কইতে পারের না কিনা, তুই এই অবস্থায় অ্যান্টিবায়োটিক মারবি কিলা? রুগীর অ্যান্টিবায়োটিক মারতে হলে রুগী জারতে হইব। অ্যান্টিবায়োটিক মারার পরেও আপনার রুগীর অবস্থা খারাপ, রুগীর অক্সিজেন কমিয়া আইছে, শ্বাসের সমস্যা হইছে। আমি তখন তো ডাক্তার লাগি দৌড়াদৌড়ি করাম, কোনো ডাক্তার নাই, কেউ যায় না ভাই। একটা নার্সরে কইলে যায় না। এখন ডাক্তাররে কইলাম, ভাই আপনি দেখউক্কা, আমার ওই যে ইন্টার্নি দিলা, আমি কইলাম দেখউক্কা, ইয়া দেখে না। এর মাঝে আমার শাশুড়ি আইসলা, শাশুড়ি স্টিক মারছইন, ডাক্তারে দৌড়িয়া গেছে, গিয়া কয় তান পালস মিলের না, তান অক্সিজেন কম। এই মাত্র বাদে দৌড়িয়া লইয়া আইয়া আইসিইউত লইয়া আইছে, আইসিইউত লইয়া আওয়ার পরে মারা গেছে। আর যে আজকে মারা গেছইন আমার ওয়াইফ, তান বয়স হইল কি 27, দুইটা বাচ্চা তান। আমি 23 তারিখে ইয়া ভর্তি হইছি আপনার এই উইমেন্স মেডিকেলর একজন মহিলা ডাক্তার আছলা, নামটা সঠিক মনে নাই এখন আমার। ভর্তি হইছি তান রেফারেন্সে। ভর্তি হওয়ার পরে আমার স্ত্রীর আছিল আপনার হাঁটু ব্যথা, মানে পায়ের রগে পুরাতে ব্যথা আছে। ব্যথা তো আপনার স্বাভাবিক থাকে এগুলা, এই জন্য আমরা ভর্তি হইছি আইয়া। 2-3 দিন ধরে আপনার ইঞ্জেকশন মারের, ওষুধ মারের, আনা বুঝিয়া, মানে কোনো ধরনের কোনো টেস্ট দিছে যেগুলা, এগুলা করাইছে, কিন্তু রোগ পাইছে না। তারারে জিগাইলাম, কিতা মাররা? বলে, আমরা মাররাম। এরপরে আমারে উঠে কইছে, এমআরআই করা লাগবে। আমি কইছি, ঠিক আছে, এমআরআই হয়। এমআরআই করার পরে আমি উঠিয়া কইলাম যে, এমআরআই কিতা? বলে, রগর সমস্যা, তার রগর সমস্যা। এখন আমি তারারে উঠিয়া কইলাম, তোমরা যে খালি ইঞ্জেকশন মাররায়, আমার রোগী তো অসুস্থ হয়ে গেছে, আমি সুস্থ রোগী লইয়া আইলাম, আমার রোগী অসুস্থ। তারার এই উইমেন্স মেডিকেলও তারার বড় ডাক্তার আয় সকাল 9টার সময়। তো সে আয় বিটলামি করাত, সে রুগী দেখাত আয় না, সে আইব 20 জন 25 জন মহিলা লইয়া। হয়, সে আয় 20 জন 25 জন মহিলা লইয়া, তার সাথে যে আপনি মন খুলিয়া আলোচনা করতা যে আমার রুগীরে আপনি কিতা দেখলা, কিতা অবস্থা, কিতার ট্রিটমেন্ট দিলা, এটা আলোচনা করা যায় না, তার লগে মাতাই যায় না। তার সে রুমো আমার লগে লগে তার সিকিউরিটি কিতা বার করিয়া দিলা। এখন সে যাওয়ার পরে আর কোনো ডাক্তার, মানে দায়িত্বরত কোনো ডাক্তার এখানে নাই। সব হইল কি আপনার এগুলা ক্লাস যারা করে, নার্স, যারা নার্স, আয়া, মাসি, ওগুলা, এগুলা। আর কোনো ডাক্তার নাই। আমার স্ত্রী বাড়িলিমু তানরে। বাড়িলিমু তানরে আমি। ও ডাক্তার নাম তুকাই আমি আমরা। তানরে বাড়িলিমু, আর মানুষর বার্তা নাই তাইন। তাইন মরি গেলে আর মানুষরে মারতা নায়। আমার, ও ফুত, আমার যে খুব, বুঝছেন নি? ও ডাক্তারকে দিলাইলে আপনার, এরা অরিজিনাল আপনার তোকে দৌক, আপনার সাংবাদিক এরার জন্য নাই, সার্টিফিকেট নাই। এটা সার্টিফিকেট নাই আপনার, ও কাইল কি পরু পাস করি আইছে, আইয়া ক্লিনিক জুড়িয়া বইতাছে, বুঝছেন নি? আইলেও না করে কিতা, এত বেমার লইলে কয় ফট করি আইসিউত হামাই যাও, ফট করি আইসিউত হামাই যাও, বুঝছেন নি? ফট করি আইসিউত হামাই যাও। আমরা হুনুকা সে এমন ডাক্তার আছলা, বড় বড় বুঝা কইতা। খালিক সাহেব আছলা, ডাক্তার রকি সাহেব আছলা, তারার লগে আইলে, তারার গেছে আইলে মাতিয়া না আধা বেমার শেষ হইতো। সান্ত্বনা পাওয়া যাইতো। সান্ত্বনা পাওয়া হইতো। তারার গেছে আইলে নি কিতা আপনার এক সপ্তাহ আগে টিকিট দেওয়া লাগে, তিন সপ্তাহ আগে টিকিট দেওয়া লাগে, আইলে সিরিয়াল লাগালা রাইত 13টা। একজনর বাড়ি সুনামগঞ্জ, এবলা কউক্কা চাইনি মানুষ এইতো গিলা সুনামগঞ্জ, তার বাড়ি মৌলভীবাজার, এইতো গিলা রাইত 1টা 1:30টার সময়, তারই চিন্তা নাই, তার টেকার দরকার। অউ যতগু ডাক্তার আছে সিলেট, আপনে তার নৈতিক ইতিহাস টুকাইয়া দেউক্কা, রিক্সা চালানি, সাইকেল এখান লওয়ার তার ক্ষমতা আছিল না। আমি শত শত ডাক্তাররে যাইতাম পারমু। অনেক গাড়ি দৌড়ায় আপনার 2 কোটি 3 কোটি টেকার, ইতা পায় কই থাকি? তার ইতিহাস টুকাইয়া দেউক্কা ডাক্তার অকলর, ইতার বাড়ি ঘরও ইতার নাই, সাইকেল লওয়ার তৌফিক আছিল না ইতার। লিল্লা জাকাত লইয়া ডাক্তার বনতে কিন্তু অরিজিনাল ডাক্তার নায়। বুঝছইন নি? আইজ গাড়ি দৌড়ায় আপনার 2 কোটি 3 কোটি টেকার মাথা যায় তার লগে আইয়া। আমি টেকা দিয়া 1500 টেকা, 1200 টেকা, 1000 টেকা দি বিদেশি তার গেছে আইছি। আমার মনর দুখ কইতাম, মাতবার দেয় না। বুঝছইন নি? আমি কয়েক ডাক্তারর গেছে গোল্লা লইয়া গেছিলাম আপনার। বুঝছইন নি? আমার হার্টর সমস্যা, আমি শাহাবুদ্দিনে কইতাম, "এই, তুই কদিন ডাক্তার আইছস?" বুঝছইন নি? আমি না কয়জনে কইছি। অথচ আমার রোগী দিন পর্যন্ত সুস্থ, পুরা সুস্থ। এই উইমেন্সে যারাই আছো, আমি অনুরোধ করমু, আজকেই টিকিট কাটি আজকে বাইরে যাউক্কা, আনাইলে আরো এই ধরনর ঘটনা ঘটবো। আইজ আমার লগে ঘটছে, কাইল আপনার লগে ঘটবো। এই মেডিকেলো কুনু ডাক্তার নাই, কুনু ডাক্তার নাই, সব নার্স। এরা প্রশ্ন করলে, আপনারা আমারও বর্তমানে নার্সরে প্রশ্ন করবা, কুনু উত্তর দিতে পারে না। এইটা মারা, আমি জিগাইলাম নার্সরে যে এইটা মারা কতখান জরুরি তুমি জানো নি? কইতে পারে না, কয় এইটা আমার তো লেখিয়া দেওয়া গেছে। আমি কইলাম, প্রফেসরে যে লেখিয়া দেওয়া গেছে, হে দেখছে নি এই আমার রুগীর কন্ডিশন, আমার রুগী এটা জারতে পারবো কিনা? না, তারা কইতে পারে না। ভাই, একটা কথা বলছেন যে এখানে তো ডাক্তার নাই, ডাক্তার কথাটা একটু বুঝতে চাই আবার।